প্রবাসো ফুয়া কিলান আছে, ইখান যদি দেশো মা বাপে একবার জানতা, তে ফুয়ারে কিতা কইলো অনে জানইন নি? কইলো অনে, "রে বাবা, দেশো আইও, দরকার নুন দিয়া ভাত খাইমু, অত কষ্ট করার দরকার নাই।" কিন্তু ফুয়ায় কুনু সময় দেশো মা বাপরে কইতো না হে কিলান কষ্টে আছে। কেনে কইতো? লাখ লাখ টেকা খরচ করি গেছে প্রবাসো মা বাপর স্বপ্ন পূরণ করার লাগি, মা বাপরে হজ করাইতো, বইনরে বিয়া দিতো, বাড়িঘর বানাইতো, নিজে প্রতিষ্ঠিত অইতো। কিন্তু শখর প্রবাসো গিয়া বুঝে যেলান ভাবছে আসলে ইলান নায়। প্রবাস ছবির মতো সুন্দর নায় রে ভাই, অনেক কঠিন একটা জিন্দেগি। প্রবাসো যাওয়ার পরে বুঝে দেশ কুন জিনিস আছে। দেশো আওয়ার লাগি মন ছটফট করে, কিন্তু চাইলেও তো আইতে পারতো নায়, কারণ লাখ লাখ টেকা ঋণর বোঝা মাথাত, ঋণ মারতে অইবো। একটা সময় ঘরো আওয়ার পরে দাদা দাদি কিতা কইতা জানইন, "আমার নাতি ঘরো আইছে, ভাত দেও।" এখন প্রবাস, ঘরো গেলে ইখান কেউ আর কয় না রে ভাই, নিজে রান্দিলে নিজে খাইতা। কত রাইত যে প্রবাসী অকল উপাস থাকইন, একমাত্র প্রবাসী অকলে জানইন। দেশো যে ফুয়ায় নিজর কাপড় নিজে কুনুদিন ধইছে না, অউ ফুয়ায় প্রবাস গেলে নিজর কাপড় নিজে ধোয়া লাগে রে ভাই। একটু লেট করি বাসাত গেলে মায় ফোন দি কইতা যে, "ফুয়া কই আছো?" কিন্তু প্রবাস কেউ করা নাই। নিজর কাম নিজে করতে অয় রে ভাই, নিজর জিন্দেগি নিজর গেছে। বিমান যখন আসমানে দি যায়, একজন প্রবাসীর যেন আক্কাত দি ধরে, কুন দিন ই বিমানে দেশো যাইতো। প্রবাস জীবন অনেকে মনো করইন অনেক রঙিন, কিন্তু যারা প্রবাস গেছে একমাত্র তারা বুঝে প্রবাস জীবন আসলে কিতা। যেলান বুঝা যায় রে ভাই, ইলান নায়। রুজি করিয়া নিজেও খাওয়া লাগে, দেশেও টেকা পাঠানি লাগে। মা বাপে অনেক সময় টেকা খুঁজতা পারইন না, কইবা, "রে বাবা, তুমার বাপ বেমার", কইতা না যে ডাক্তরি দেওয়া লাগবো। কিবা মা বেমার পড়লে বাপে কইন, "তুমার মা বেমার", মুখ ফুটিয়া কইন না যে ডাক্তরে নেওয়া লাগবো। কিন্তু ফুয়ায় তো বুঝতে অইবো যে মা বাপ বেমার, ডাক্তরো পাঠানি লাগবো। যেখান থাকি টেকা আনিয়া পাঠানি অয়। প্রবাস এমন এক জিন্দেগি রে ভাই, টেকা কুনবাদি আয় আর টেকা কুনবাদি যায়, একজন প্রবাসী বুঝে না, কিন্তু টেকা রুজি করতে অইবো রে ভাই। ভিডিও শেষ করার আগে একটা কথা কই, প্রবাস জিন্দেগিরে যতটা রঙিন মনে অয় রে ভাই, আসলে ইলান নায়। একমাত্র প্রবাসী অকলে বুঝে তারার জিন্দেগি কিলান। আউক্কা, আমরা প্রবাসী অকলরে মানসিক যন্ত্রণা থাকি মুক্ত করিয়া দেই। যতটুকু দরকার আমরা তারার গেছে ততটুকু আনি।